김말이들이 지금 반신욕하고 있어요. 안녕하세요, 미네임드입니다. 오늘은 비 오는 날인데 라면이 땡겼는데 라면을 너무 많이 먹어가지고 요즘에 제가 신전떡볶이를 한번 준비해봤습니다. 신전떡볶이 매운맛 그리고 김말이 튀김, 이거는 에어프라이어로 튀긴 거예요. 1kg짜리 한 절반 정도 부은 것 같고요. 그럼 먹어보겠습니다. 우선 처음 먹어보는 김말이부터. 양념에 퐁당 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 김말이 던지자. 자, 뜨거워요. 근데 맛있어요. 한 바퀴 떼굴떼굴 돌리고 우격한 김말이. 국물이랑 같이 김말이들이 지금 반신욕하고 있어요. 조금 이따가 먹을게요. 잘하고 있어 반신욕. 마셔버릴까? 다시 또 만남의 장소. 여기가 미네임드랑 신전떡볶이가 만나는 장소.
자, 만남의 장소에서 대기하고 있는 입. 나 먼저 갈게, 얘들아. 살고 싶은 그의 발악. 소떡소떡? 노노. 김떡김떡. 이 친구들은 다음 반신욕을 위해 남겨두겠습니다. 배가 불러서. 그럼 오늘도 맛있게 먹었습니다.